అది ఇంద్రపురం గ్రామం. ఆ ఊరిలో రమేష్ అనే టిఫిన్ వ్యాపారి ఉన్నాడు. రమేష్ రోజు ప్రొద్దున్నే లేచి ఆ ఊరి బజారులో టిఫిన్ బండి పెట్టేవాడు. రోజు జీవనం సాగించేవాడు. ఆ ఊరిలో రమేష్ ఒక్కడే టిఫిన్ అమ్మేవాడు. అందువల్ల రమేష్ కి మంచి లాభాలు వచ్చేవి. రమేష్ చేసే టిఫిన్ మంచి టేస్టీగా ఉండేవి. ఏ రమేష్, ఎలా ఉంది వ్యాపారం? ఏదో మీ దేవుడి దయతో బానే ఉంది. మా దయ ఏముంది? నీ దగ్గర టిఫిన్ బాగుంటాది రమేష్. ఊరిలో ఒక్కడివే టిఫిన్ అమ్ముతున్నావు. నీకు ఎటువంటి గర్వం లేకుండా ఉంటావు. నాకు ఈ ఊరి వాళ్లే దేవుళ్ళు. ఈ ఊరి వాళ్ళు లేకపోతే నాకు బ్రతుకులేదు అని అంటాడు. ఇదంతా పక్క నుండి రఘు అనే వ్యక్తి వింటాడు. ఎవరూ పోటీగా లేరుగా, లాభాలు బానే ఉంటాయి. ఒక్కడేగా ఉండేది. ఇంకో రుచికరమైన టిఫిన్ ఉంటే అప్పుడు ఎవరు బాగా చేస్తారో తెలుస్తాది అని అంటాడు. అవుననుకో, అయినా రమేష్ చాలా బాగా టిఫిన్ చేస్తాడు. సరే, రేపటి నుండి నేను టిఫిన్ షాప్ పెడతాను. అప్పుడు ఎవరు రుచికరమైన టిఫిన్ చేస్తున్నారో చెబుదురు గాని. అందరూ సరే అని అంటారు. రమేష్ కూడా, నాకు కూడా మంచిదే, నేను ఎంత బాగా చేస్తున్నానో నాకు తెలుస్తుంది అని రమేష్ కూడా సరే అంటాడు. ఆ మరుసటి రోజు నుంచి రఘు టిఫిన్ షాప్ ఓపెన్ చేస్తాడు. మొదటి రోజు అని అందరికీ ఫ్రీగా టిఫిన్ అని అంటాడు. దానితో అందరూ రఘు దగ్గరికి వెళ్తారు. రమేష్ దగ్గర రోజు ఊరి జనాలు మొత్తం ఉండేవారు. ఇప్పుడు కొద్ది మంది మాత్రమే ఉన్నారు. రమేష్ ఎంత మంచివాడో అంత తెలివైనవాడు. రఘు తన వ్యాపారాన్ని జరగకూడదు అని, ఇటువంటి పని ఏదో చేస్తాడు అని ముందే తెలిసి ఆ రోజు తక్కువ టిఫిన్ చేస్తాడు. రఘు మాత్రం చాలా ఎక్కువ చేసుకొని వస్తాడు. కాని ఎంత ఫ్రీగా పెట్టినా కొంత మిగిలిపోతుంది. రమేష్ టిఫిన్ అయిపోతుంది కాని రోజు వచ్చే లాభం కన్నా తక్కువ వస్తుంది. రఘుకి మొదటి రోజే నష్టం వస్తుంది. రమేష్ ఇంటికి వచ్చి ఆలోచిస్తూ ఉంటాడు. రోజు ఇలా అయితే ఏం చెయ్యాలి అని. కొద్ది రోజులు చూద్దాము, ఈ రోజంటే ఫ్రీగా పెడతాడు కాని రేపటి నుండి చూద్దామని అనుకుని రోజులాగే టిఫిన్ పెడతాడు. రఘు కూడా వస్తాడు. అందరూ రఘు దగ్గరికి వెళ్లడం మొదలు పెడతారు. రఘు కొత్తగా పెట్టడం వలన కొత్త రుచి అని రఘు దగ్గర తినటం మొదలు పెడతారు. రమేష్ దగ్గర మాత్రం ఏదో కొద్ది మందే ఉంటారు. రమేష్ దగ్గర టిఫిన్ మిగిలిపోతుంది. దాంతో రమేష్ కి నష్టం వస్తుంది. రఘు దగ్గర మాత్రం మొత్తం టిఫిన్ అయిపోతుంది. దాంతో లాభం బాగా వస్తుంది. రమేష్ కి ప్రతిరోజు ఇలానే నష్టం వచ్చేది. ఇలా అయితే నాకు తినటానికి కూడా ఉండదు అని చాలా దిగులుగా ఆలోచిస్తుంటాడు. అలా ఆ రోజు గడిచిపోతుంది. తెల్లవారగానే రోజులానే టిఫిన్ షాప్ పెడతాడు. ఆ రోజు కూడా టిఫిన్ మిగిలిపోతుంది. దానితో దిగులుగా అక్కడే కూర్చుంటాడు. ఇంతలో అక్కడికి రఘు వచ్చి, చూశావా, ఎవరూ పోటీ లేరు, అందుకే నీ టిఫిన్ అంతా అయిపోయేది. ఇప్పుడు చూడు, నేను పోటీ రావటంతోనే నీ టిఫిన్ అవటం లేదు అని అంటాడు. అక్కడే ఉన్న ఊరి వ్యక్తి, చూడు రమేష్, నువ్వు దిగులు పడకుండా రఘు కన్నా టిఫిన్ ఎలా చెయ్యాలో తెలుసుకో. మనకి పోటీ లేనప్పుడు మన సామర్థ్యం మనకు తెలియదు. పోటీ ఉన్నప్పుడే మన బలం మనకు తెలుస్తుంది. బాగా ఆలోచించు అని చెప్పి అక్కడి నుండి వెళ్లిపోతాడు. రమేష్ ఇంటికి వచ్చాక బాగా ఆలోచించడం మొదలు పెడతాడు. రాత్రి మొత్తం మెలకుగా ఉండి ఆలోచిస్తాడు. అయినా ఏం చెయ్యాలో ఒక్క ఆలోచన కూడా రాదు. అలా 2 రోజులు గడుస్తాయి. ఆ 2 రోజులు టిఫిన్ షాప్ పెట్టడం మానేస్తాడు. రఘు అదే అదునుగా టిఫిన్ రేట్లు పెంచేస్తాడు. ఊరి ప్రజలు చేసేది ఏమీ లేక రమేష్ కూడా టిఫిన్ పెట్టకపోవడంతో రఘు దగ్గరే తీసుకొని వెళతారు. ఆ మరుసటి రోజు రమేష్ టిఫిన్ షాప్ ఓపెన్ చేస్తాడు. రమేష్ టిఫిన్ బండికి ఒక్క పేపర్ బోర్డు కట్టి ఉంటుంది. దానిలో రంగురంగుల ఇడ్లీ కేవలం 20 రూపాయలు అని రాసి ఉంటుంది. దానితో జనాలు రమేష్ దగ్గరికి రావటం మొదలు పెడతారు. అందరికీ రమేష్ చేసిన రంగుల ఇడ్లీలు బాగా నచ్చుతాయి. అంతేకాకుండా
చాలా రుచిగా కూడా ఉంటాయి. అప్పటి నుండి రఘు ఈగలు తరుముకుంటూ ఉంటాడు. అలా కొద్ది రోజులకి రఘు టిఫిన్ షాప్ దివాళా తీస్తుంది. రమేష్ మాత్రం మంచి మంచి రంగులతో రుచికరమైన ఇడ్లీలు చేస్తుంటాడు. రమేష్ రఘు దగ్గరికి వెళ్లి, మనం ఏ పని చేసినా ఒకరి నాశనం కోసం చేయకూడదు. మనం ఎదుగుతూ మనతో పాటు ఎదుటివారు కూడా ఎదిగేలా ఉండాలి అని తను ఇడ్లీ ఎలా చేస్తున్నాడో చెప్పి ఇద్దరు ఒకే రేటుకి అమ్ముతో జీవనం సాగిస్తారు. ఆటవికుల నుండి తప్పించుకుని రాజయ్య రాజమ్మ దగ్గరికి వచ్చాక రాజయ్య రాజమ్మ చాలా సంతోషిస్తారు. వాటిని ఇంటికి తీసుకుని వెళతారు. ఆటవికులతో బాగా పోరాటం చేయటం వల్ల ఆవుకి ఎద్దుకు గాయాలు అవుతాయి. రాజమ్మ ఆ గాయాలను చూసి, ఇదంతా నా వల్లే జరిగింది. ఇంట్లోనే ఉండుంటే ఇంత పని అయ్యేది కాదు. బిడ్డలకు ఈ ప్రమాదం జరిగేది కాదు అని ఏడుస్తూ ఉంటుంది. బాధపడకు రాజమ్మ, నువ్వు మాత్రం కావాలని చేయలేదు కదా. ఆవు ఆకలి తీర్చాలి అని అడవికి తోలుకెళ్ళావు. అక్కడ ప్రమాదం జరిగింది అని రాజమ్మని ఓదారుస్తాడు. రాజమ్మ ఇంట్లోకి వెళ్లి ఆవుకు ఎద్దుకు గాయాలకి వెన్నపూస పసుపు తీసుకుని వచ్చి దెబ్బల దగ్గర రాస్తుంది. అలా ఆ రోజంతా బాధపడతారు. తెల్లవారుగానే రాజయ్య ఎప్పటిలాగే ఎద్దుని తీసుకుని పొలం దగ్గరికి వెళతాడు. రాజయ్య వచ్చేది వర్షాకాలమని పొలం దున్నుతాడు. ఇంతలో ఆవు ఇంటి దగ్గరే ఉంది అని గుర్తొస్తుంది. దానికి గడ్డి తీసుకుని వెళ్ళాలి అని దున్నటం ఆపి గడ్డి కోసం చుట్టుప్రక్కల చూస్తాడు. ఎక్కడా గడ్డిపోచు కూడా ఉండదు. అంతా ఎండిపోయి ఉంటుంది. ఎలాగైనా గడ్డి తీసుకుని వెళ్ళాలి అని ముందుకు వెళతాడు. కొంచెం దూరంలో కొద్దిగా పచ్చిగడ్డి కనిపిస్తుంది. అక్కడికి వెళతాడు. అమ్మయ్య, మళ్లీ వర్షాలు కురిసే వరకు ఆవుకి ఏ లోటు ఉండదు అని గడ్డి కోసుకుని వెళతాడు. అలా వెళుతూ ఉండగా గడ్డి మోపు ముయ్యలేక ఇంటికి నీరసంగా వస్తాడు. ఇంటికి రాగానే గడ్డి మోపు ఆవు దగ్గర పడేసి నిరాశగా కూర్చుంటాడు. అది చూసిన ఆవు, ఎద్దు ఎంతో బాధపడతాయి. రాజయ్య వంక దీనంగా చూస్తాయి. ఇంతలో రాజమ్మ వచ్చి, ఏమైందయ్యా, అంత నీరసంగా ఉన్నావు అని మంచినీళ్లు ఇస్తుంది. గడ్డి కోసం ఎండలో తిరిగాను. వచ్చినప్పుడు గడ్డి మోపు తీసుకుని వచ్చినప్పటికీ నీరసం వచ్చేసింది. ఇలా ఇంకా ఎన్ని రోజులు కష్టపడాలి బిడ్డల కోసం? మరి కొద్ది రోజుల్లో వర్షాలు మొదలవుతాయి. అప్పుడు ఎటువంటి లోటు ఉండదులే. అలా రోజు రాజయ్య గడ్డి ఉన్న చోటికి వెళ్లటం, కోసుకుని రావటం, బాగా నీరసంగా అయిపోవటం జరిగేది. ఒకరోజు రాజయ్యకి ఒక ఆలోచన వస్తుంది. ఎడ్ల బండి కొనుక్కుంటే గడ్డి మొయ్యనక్కర్లేదు, బండి తర్వాత కూడా మనకి పనికొస్తుంది కదా అని అనుకుంటాడు. రాజమ్మకు ఆ విషయం చెబుతాడు. రాజమ్మ కూడా సరే అని అంటుంది. రాజయ్య రోజులానే పొలానికి వెళ్లి గడ్డి కోసుకుని ఇంటికి వచ్చి ఆవుకి వేసి ఆ ఊరిలో ఉన్న జమీందారు దగ్గరికి వెళ్లి, అయ్యా, నాకు ఎడ్ల బండి కావాలి, ఎంతుండొచ్చు? ఇప్పుడెందుకు రాజయ్య ఎడ్ల బండి? అయ్యా, మీకు తెలియంది ఏమీ కాదు. నాకు ఒక ఎద్దు, ఒక ఆవు ఉంది. ఆవు ఇప్పుడు గర్భవతి. దానికి గడ్డి లేక చాలా ఇబ్బంది పడుతున్నాం. ఊరిలో ఎక్కడా గడ్డి లేక ఎక్కడి నుండి కోసుకుని తెస్తున్నాను? నేను వయసు అయిపోయిన వాడిని, అంత దూరం నుండి మొయ్యలేకపోతున్నాను. బండి ఉంటే బాగుంటుంది అని, తర్వాత ధాన్యం వేసుకోవటానికి కూడా పనికొస్తుందిగా. నిజమే రాజయ్య, కాని ఆ కొనేదేదో ట్రక్కో ఆటో కొనవచ్చుగా. పట్టణానికి కూడా వెళ్ళటానికి బాగుంటుంది. వచ్చేది వర్షాకాలం, అప్పుడు ఎడ్ల బండి కన్నా అది అంత ఉపయోగకరంగా ఉండదయ్యా. నిజమే, మంచి ఎడ్ల బండి చూసి కబురు చేస్తాను, నువ్వెళ్ళు అని అంటాడు. రాజయ్య అక్కడి నుండి వచ్చేస్తాడు. తెల్లవారుగానే జమీందార్ పని వాళ్లతో రాజయ్యని పిలిపించుకొని రమ్మంటాడు. వచ్చేటప్పుడు తన ఎద్దుని కూడా తీసుకుని రమ్మని చెబుతాడు. పనివాడు రాజయ్య దగ్గరికి వస్తాడు. రాజయ్య, రాజయ్య. రాజయ్య బయటికి వస్తాడు. జమీందార్ గారు నిన్ను రమ్మంటున్నారు, కూడా నీ ఎద్దును కూడా తీసుకొని రా అని పనివాడు అక్కడి నుండి వెళ్లిపోతాడు. రాజయ్య చాలా సంతోషంతో జమీందార్ దగ్గరికి ఎద్దుని తీసుకుని వస్తాడు. రాజయ్య, ఇదిగో బండి తీసుకుని వెళ్ళు. అయ్యా, చాలా సంతోషం, ఎంత ఇవ్వాలయ్యా? రాజయ్య,
నీ దగ్గర డబ్బులెందుకు గాని తీసుకునేళ్ళు, జాగ్రత్తగా చూసుకో అని బండి ఎద్దుకి కట్టి పంపుతాడు. రాజయ్య చాలా ఆనందంతో ఇంటికి వస్తాడు. రాజమ్మకి చూపిస్తాడు. రాజమ్మ ఎడ్ల బండిని చూసి చాలా ఆనందిస్తుంది. బండిని చాలా అందంగా ముస్తాబు చేస్తుంది. అలా అప్పటి నుండి బండి వచ్చాక రాజయ్య గడ్డి కొయ్యటం, బండి మీద వేయటం, ఇంటికి తీసుకుని రావటం చేస్తాడు. అలా కొద్ది రోజులు గడుస్తాయి. వేసవికాలం పోయి వర్షాకాలం మొదలవుతుంది. నెమ్మదిగా వర్షాలు మొదలవుతాయి. పొలాలు ఏటిగొట్టులు పచ్చదనాన్ని పూసుకుంటూ ఉంటాయి. రాజయ్యకు రాజమ్మకు చాలా సంతోషం అనిపిస్తుంది. అప్పటి నుండి ఆవుని పొలం దగ్గరకు తీసుకుని వెళ్లేవాళ్లు. ఆవు కడుపు నిండా గడ్డి తినేది. ఇలా వర్షాలు మొదలైన కొద్ది రోజుల్లోనే జోరుగా వర్షాలు కురవటం మొదలయ్యాయి. పొలాలు వాగులు వంకలు పొంగు పొర్లుతున్నాయి. ఆవుని అలానే మేతకు తీసుకుని వెళ్లేవారు. రాజమ్మ ఆవుని చూసుకుంటూ ఉండేది. రాజయ్య పొలం దుక్కు దున్నేవాడు. ఇలా రోజూ చేసేవారు. మరుసటి రోజు రాజమ్మ రాజయ్య ఆవుని ఎద్దుని తీసుకుని బయలుదేరతారు. వర్షం చాలా ఎక్కువగా కురుస్తుంది. వాళ్లు వెళుతున్న దారిలో ఏటిగట్టు తెగి ఒక్కసారిగా మొత్తం మునిగిపోతుంది. రాజమ్మ రాజయ్య ఒకవైపుకి కొట్టుకుపోతారు. ఆవు మరోవైపు కొట్టుకుని పోతుంది. ఎద్దుకి బండి ఉండటం వల్ల అక్కడే ఉండిపోతుంది. ఎవరిని ముందు కాపాడాలో తెలియక ముందుగా రాజమ్మ రాజయ్య దగ్గరికి వెళుతుంది. వారు బండి ఎక్కేస్తారు. ఆవు చాలా దూరం కొట్టుకుపోతుంది. ఎద్దు బండిని తప్పించుకొని ఆవు దగ్గరికి వెళుతుంది. ఆవు మెడలో ఉన్న తాడుని నోటితో పట్టుకొని బండి దగ్గరికి వస్తుంది. రాజయ్య ఆవుని పట్టుకొని ఉంటాడు. ఎద్దు ఆవును రాజయ్య రాజమ్మని ఒడ్డుకు తీసుకొని వస్తుంది. అందరూ నెమ్మదిగా ఇంటికి వచ్చేస్తారు. ప్రమాదం జరిగిన ప్రతిసారి ఎద్దు కాపాడటం చూసి రాజమ్మ రాజయ్య ఇద్దరూ చాలా సంతోషపడతారు. ఏ జన్మలో చేసుకున్న పుణ్యమో బిడ్డలు లేకపోయినా కన్న బిడ్డల్లా చూసుకుంటుంది అని అనుకుంటారు.